శ్రీ లక్ష్మీ నరసింహస్వామి జ్యోతిష్యాలయం ప్రపంచ ప్రసిద్ధి చెందిన ఆదివాసి రామరాజు గారు ఉన్నారు. మనకు తెలియకుండానే దిష్టి తీసిన నిమ్మకాయలు తొక్కటం, దాటటం మరియు నరఘోష, నాగదోషం వల్ల అనారోగ్యం పాలవటం, భార్యాభర్తల మధ్య కలహాలు ఏర్పడటం, వివాహాలు ఆగిపోవటం, సంతానం లేకపోవటం వంటివి జరుగుతూ ఉంటాయి. ఇటువంటివి మీ జీవితంలో జరుగుతూ ఉంటే ఆలస్యం చేయకుండా వెంటనే ఫోన్ చేయండి. కోయదేవతల పూజల ద్వారా మీ సమస్యలను పరిష్కరించుకోండి. విద్య, ఉద్యోగం, వ్యాపారం, వ్యవసాయం, ప్రమోషన్, రాజకీయ యోగం, ప్రేమ, పెళ్లి, కోర్టు సమస్యలు, విదేశీయానం, ఇలా ఏ సమస్యలకైనా ముఖం చూసి జ్యోతిష్యం చెప్పబడును. శాశ్వత పరిష్కారం చేయబడును. గాలి, గ్రహ, చెడు ప్రయోగాల నివారణకు పూజలు చేయబడును మరియు వాటికి యంత్రాలు, తాయెత్తులు ఇవ్వబడును. శ్రీ లక్ష్మీ నరసింహస్వామి జ్యోతిష్యాలయం ప్రతిరోజు జ్యోతిష్యం చెప్పబడును. మీకు ఎటువంటి సమస్యలకైనా ఫోన్లో పరిష్కారం చెప్పబడును మరియు పరిష్కారం చేయబడును.